বারে বারে ডাকি রে বিষমা ও বইনাই, আমার কথা না শুন। আরে কথা না শুন। এই! কথাটা খুব সুন্দর লাগছে বেটা। একটু সাফাইয়া কইও, হক নাইন, ঠিক আছে নি? আর ভিডিওগুলা যেরা যেরা দেখইন, ছোট বড় সকলর কাছে আমি বারবার কাকুতি মিনতি করি, ছোট বাইচ্চাইন্তে বিশ যারা না দেখলে আমি খুশ। ঠিক আছে নি ভাই? আহায়। পাড়ো তাকে পবন বাউরে নলে রাগা খা। ও জামাল ভাই, আমরারে ফাট। মায় রে আমারে ফাট। সকল কথা থইলাম দাদা ও স্থানে রাখি। মহাশিবের কথায় আইছে। আরে মহাশিবের। আয় রে মহাশিবের। ধরা ছাড়া, ঠিক আছে? আচ্ছা দাদা, মহাদেব খুব প্রিয় এক মানুষ, আপনারার জানা আছে। সব মানষরে মায়া করইন, সেবা করইন। অনেক দিন তাইন খালি ফৌত বন চাইন, দাদা, ও দাদা, এ দাদা। বেটা খালি ফৌত বন যায়, ইখানো গিয়া কিতা করে, বউয়ে খালি নিষেধ করইন। তুমি ইখানো গিয়া কিতা করো? বুলে, এই বেটি, তোরে ঘরর বেঙ্গরে মাতাইয়া যাইতাম নি? আমার নু মুখে দি লবর পড়ের। হাসি উঠের বেটাবে। আচ্ছা যাও, শিব ঠাকুর যাইন, ফরতে দিন ইখানে ফৌত বন। ই জাগার নাম কিতা? পদ্মবন। বড় শুদ্ধ কথা কইলে বেটা। পদ্মবন যখন বেটা যাইন, আচ্ছা কছাই, অউ ঘরর মাঝে যদি সে বেটা আর বেটি থাকইন, আর বেটা যদি পদ্মবন যায়গি, ঘর খালি নানি? এর কারণে বউয়ে খালি নিষেধ করে। তো তুমার ইতা হরাইয়া আলি অনো ঘরর সেবা করো। ঠিক আছে নি? একজনে আরজনরে চা পানি যদি আনিয়া দেয় আর খাই, ইটা না বালা বেটা? লা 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 লা। আচ্ছা, গোসাই কারবার চলে দাদা। বরি দে, বরি দে, গোসাই কারবার চলে দাদা, গোসাই কারবার। এইভাবে বাজাইবা, গলারে কষ্ট দেওয়ার কুনু দরকার নাই। জি না। সুরটা খালি মানি আরবি অক্ষরর লাখান লম্বা লম্বা অই যায়নি। আচ্ছা, ওখানেতে রাইখা গেছি দাদা গো ওই নারস। সামনেতে গাইয়া যাইতাম। বারে বারে ডাকি রে বিষয় আমি মা ও বইনাই। আমার কথা না শুনিলে ডাকমু। আমরা অইলাম উজার গো জাতি নানান দেশ। আর তুলা তুলা কইয়া যাইতাম। আরে তুলা তুলা। নাই আয় রে। ধন্যবাদ। আইজকুর আমার